정은 강물에 땀을 싣느라 시 김재진 남성 김남구 거세게 퍼붓던 작달비가 대지를 뽀얗게 적시고는 장려라는 태양을 뒤로 안 채 알곡을 성장 속으로 들어갑니다 대지는 서서히 달아오르고 빛이 땀은 송골송골 맺혀져 온몸을 줄줄 타고 내려와서 묵묵한 일과 속으로 파고듭니다 산자한 일들의 마음을 느끼니 더위는 그저 기후일 뿐이고 허기가 왔다간 줄도 모르게 하루해가 서산에 걸렸습니다 저무는 강물에 땀내를 싣느라 평화로운 안도의 숨결에 감사하고 초철한 저녁 식탁 위에 차려진 푸성기 소찬에도 행복이 찾아듭니다 한글자막 제공 및 자막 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 제공 및 광고를 포함하고 있습니다